손주 안아주다가 재채기가 터졌어요. 아이 머리카락이 코에 닿은 것뿐인데 그냥 터져버렸어요. 민망하기도 하고 아이가 놀라기도 하고. 비염이 심해지면 이런 순간들이 자꾸 생겨요. 웃어야 할 자리에서 코를 틀어막고, 가족 모임에서 혼자 휴지를 찾고, 나이 들면서 면역이 약해진 탓이라고 쉽게 넘기는데 사실 수십 년간 쌓인 점막만성염증이 한계에 온 거예요. 조금만 자극이 와도 바로 반응이 터지는 상태가 된 거예요. 환경 자체를 바꾸지 않으면 이 패턴은 계속돼요. 300초 추출물로 염증 환경을 비워내고, 퀘르세틴으로 과민 반응을 잡는 접근, 궁금하신 분들은 댓글로 알려드릴게요.